一、比賽，講演比賽。二、放學，放轉，放學愛跈等轉屋下。 放學愛跈等歸屋下。 三、唱，唱歌仔。四、捽仔，鉛筆寫毋著，做得用捽仔捽。五、畫，畫，畫一張圖，畫出來。六、教室，摒掃教室愛認真。七、校長，佢從主任一路做到校長。八、歌，歌仔。你唱个係麼个歌？這條歌仔當好聽。 這條歌仔蓋好聽。 九、故事，這隻故事當感動人。 這个故事蓋感動人。 10、功課，逐日都有功課愛寫。 每日都有功課愛寫。 11、客話，厥客話講到十分好。12、學校，私立學校。13、學生仔，恁多个學生仔。14、鉛筆， 鉛筆， 一支鉛筆。 一支鉛筆。 15、球仔，做毋得在教室肚擲球仔。 做毋得在教室肚擲球仔。 16、開學，下禮拜一愛開學咧。 下禮拜一愛開學咧。 17、尞，這禮拜六去尋你尞好無？歸家人愛去哪尞？好尞一下咧，目珠會看壞忒。 好尞一下仔，目珠會看壞忒。 18、溜滑梯，搞溜滑梯愛排列。19、字，這篇文章有幾多隻字？